棵樹冧咗。所以大風點解我嗰時買嘅？就係真係。跌親我咯。正面啊！唔夠晒咯。Doors closing. Exit to Broad Street 喎，但係二樓係 exit 誒 to Broad Street 就係exit Broad Street 出去就係咩啦？就係銀行啊！但係二樓係 exit to Broad Street。係啊係啊，二樓先係地下㗎。Access to Riverside and Riverside 咁 Car 我哋 Park. 嚟翻 Riverside。去 Broad Street 啦，Broad Street 啦。咁去翻二樓。去翻二樓啊，Broad Street。係啊，我記得咧嗰個位咧， Doors closing. 一出就係 Loyce 同埋 HSBC 啊。二樓先至係 Broad Street 嘅。係啊。點解咧？因為我知呢個河凹咗落去。係啊係。凹咗落去。河喺地下底啊嘛，係啊。Level 2. Shops. Access to Broad Street. Doors opening. Going down. 差唔多都係。差唔多啊？度都差唔多。你去唔去上次個獅子公園啊？For Bill。係啊。For Berry。如果佢行喺嗰度行係咪好啲咧？都冇所謂嘅。Broad Street 更加逼啲。咁 Broad Street 整咗銀行嘢先。有咩銀行嘢整？你唔係講密碼咩？跟住呢度。啊？咩嚟㗎？哦 ，High Court 嚟嘅。咦？呢度邊度嚟㗎？哦，係啊，去睇下。好啊。狗狗啊，哇！好靚啊，狗狗。佢望住。
哇，嚟咗個遺址喎，呢個係個 church 啊。Hello，那邊你嚟咗呢個係咪 church？係啊，a church of a huge scale。This is the south transept of the Abbey Church. It feels large, but it's just a small part of the overall area of the church. 可能好大嘅喎呢個。哇！呢啲石頭攞邊要好小心喎。係啊，呢啲石頭一跌穿頭㗎。你要拖到好實啊！我不如擺架車喺度先啦，係咯。我上次都冇行過呢個遺址嘅。出邊平路，但係你想行個遺址啊，明咩？你抱住去行就得啦。係啊。係啊。佢話呢個係一個 small part 啫喎。Nabi， 爸爸捉你啦！捉！哦！爸爸度，隔離爸爸度，係啦。係啊。通常呢啲地方呢，啲草皮呢，喺香港呢就變晒做嗰啲野餐嗰啲帳幕啊，咁咪一個一個帳幕咁樣。哎呦！睇個商場先。係咩？呢度啊，你睇，唔知啊，睇呢啲係咪㗎？有呢啲啊，你睇幾靚，超級靚喎！你睇26磅，去到6個月啫，呢個但好靚。6個月去到。你香港咧冇咁多，你睇 Next 啊，香港冇咁多啲選擇嘅。冇咁多，有幾多？係。好厚㗎，好厚㗎。係。幾靚，你睇呢啲。啊！呢個攞邊嗰啲執啦，咁即係佢啲會着啫而家。12個蚊。唔着㗎啦而家。哇！啲雀多到啊！我諗你隨時中雀屎啊！哇！
好啦，而家我哋沿河咧就行翻去咯。我哋啱啱行完市中心，玩咗大半日，仲撞到學巴啊！你有冇 dance 啊？有冇好似咁 dance 啊？嚇？佢哋係做緊咩啊？哇！好多 coins 喎！Save the coins！你有冇 save 啊，Lobby？你有冇 save coins 啊？有冇啊？你有冇 save coins 啊？哇！咁啊！食乜乜啊，Lobby？乜乜啊？食唔食乜乜啊？食唔食乜乜啊？有乜乜食啦？乜乜啊？乜乜啊？食唔食乜乜啊？Lobby？乜乜啊？食唔食乜乜啊？嚟隔離爸爸度，隔離爸爸度啊，Lobby。